겨울철 대비 다용도로 사용할 수 있는 안전한 난방 기기를 찾고 계신가요? 한일 미니 온풍기 100기를 소개합니다. 이 제품은 초경량으로 캠핑이나 욕실에서도 간편하게 사용할 수 있는 이동식 난방 기기입니다. 자동 온도 조절 및 절전 모드 기능이 있어 어디서나 안전하고 경제적으로 활용하실 수 있습니다. 무게는 1.2kg에 불과해 쉽게 이동할 수 있고 좌우 회전 기능을 통해 넓은 범위까지 따뜻하게 덮여줍니다. 전도 안전장치와 과열 방지 기능이 있어 안전을 보장하며 다양한 기능으로 사용자 맞춤형 난방 환경을 제공합니다. 한일 미니 온풍기 100일로 따뜻하고 안전한 겨울을 준비해보세요.